이렇게 사과는 달달하게, 그쵸? 네, 반갑습니다. 비가 오다가도 그쳤어요, 그쵸? 네, 사과하면 청송, 그쵸? 청송하면 사과! 어때요? 청송하면 사과, 사과하면 청송 사과를 합니다. 멋지십니다. 네, 감사합니다. 우리 윤경희 교수님, 또 의원님들, 또 청송 시민 여러분들, 아, 현숙이는 청송을의 홍보대사예요. 아셨죠? 네, 감사합니다. 아, 제가 오기 전에 그 황금 사과를 2개를 한꺼번에 다 먹었어요. 너무너무 맛있어요. 남들이 피부가 예쁘대. 왠지 아세요? 그쵸, 청송 황금 사과, 그쵸? 네, 맛있게 드시고 오늘 정말 즐거운 시간 되시기 바라면서 청송 사과 최고! 아, 청송은 만세! 시민 여러분을 사랑합니다! 야, 그쵸? 이번에는 현숙이가 사과를 먹으면 너무 맛있어서 사과는 달달하게 신곡을 내놨어요. 그쵸? 청송사과는 항상 언제 먹어도 맛있고, 그쵸? 살기 좋은 곳, 주황산 있는 곳에서 여러분들 행복한 시간 보내세요. 그러면 여러분 손 앞으로 번쩍해서 저 하는데 따라서 해보세요. 그쵸? 즐겁게. 청송사과, 네, 사랑은 달달하게 부르겠습니다. 손 흔들어 주세요. 저랑 함께 해보세요. 시작합니다. 이렇게 손발 펴기로. 너무 멋있어요. 한 번 더. 굴굴굴굴대는 사랑 있고 울렁울렁울렁대는 사랑 있고 내 마음에 짠, 내 눈길에 짠, 네가 있어 나는 Oh my God, 내 청춘의 푸르게 행여 이렇게 Oh thank you, 네가 있어 갔습니다. 레몬처럼 새콤하게 나를 유혹하네. 체리처럼 빨갛게 청송사과 달달하게 청송사과 Oh my God, 내 청춘의 푸른 이렇게 해보세요. 같이 Oh thank you, 청송사과 달달하게 달달해요. 굴굴굴굴대는 사랑 있고 울렁울렁울렁 대는 사랑 있고 내 마음에 짠, 내 눈길에 짠, 네가 있어 나는 Oh my God, 내 청춘의 불을 내기 Oh thank you, 네가 있어 갔습니다. 레몬처럼 새콤하게 나를 유혹하네. 사과처럼 빨갛게 사랑은 달달하게 Oh my God, 내 청춘의 불을 내기 이렇게 해보세요. Oh thank you, 청송사과 달달하게 달달해요. 사과처럼 빨갛게 나를 유혹하네. 사과처럼 빨갛게 이렇게 사과는 달달하게 Oh my God, 내 청춘의 푸른 연기 좋아요. Oh thank you, 청송사과 달달하게 한 번 더. Oh my God, 내 청춘의 푸른 연기 무슨 느껴봐요. Oh thank you, 청송사과 달달하게 사랑은 달달하게 다시 한 번 해보세요. 청송사과 달달하게 손 위로 이렇게 하면 치매도 안 걸려요. 그쵸? 청송 황금 사과를
먹으면 정말 달달하고 새콤달콤 건강에 제일 좋아요. 그죠? 아셨죠? 오늘 잘 쉬었죠? 세상에 아까 비가 이렇게 와가지고 쌓였는데 청송 국민들이 한꺼번에 나서가지고 이렇게 물을 다 퍼가지고 여러분들 편안하고 그죠? 즐겁게 할 수 있도록 네 교수님과 의원님과 시민들께 박수 한번 해주세요. 청송 국민 사랑합니다. 저쪽에서 청송사 사랑합니다. 네 정말 행복하시죠? 그죠? 네 뭐라고요? 예쁘다고 청송은 황금사가 먹었어. 예쁘대. 아셨죠? 행복하시면 박수 세 번! 세 번! 내년도 내후년도 매년 오세요. 정말 다시 한번 청송사 사과를 드시면 17회 청송사과 축제죠? 매 17살처럼 살아요. 황금사과 사주세요. 네? 사주세요. 알겠습니다. 여러분 사랑합니다. 정말로 흥겨운 날에 정말 축하할 때서 정말로 부리겠습니다. 예! 한번 마세요. 여러분 마세요. 네, 마세요. 이렇게 오른쪽 왼쪽. 저쪽에도. 신난다. 예! 헤이! 같이 불러요. 가슴이 찡해. 우리 핑들. 나는 사랑이란 모르지만 난 사랑하는 것은 그대고 그대 나를 했다고 한마디 하더니 신의 손 잡았네 가슴에 찡하네 무릎 도 한 번쯤은 느껴보는 사람인데 난 왜 이럴까 정말로 함께해요. 신난다. 저쪽에도. 아유 어디 넘어져. 숨을 찡할 때 무릎 핑들 나야 나를 사랑이라 모르지만 난 사랑하는 것은 그대고 그대 나를 했다고 생각하더니 오늘은 신의 손 잡았네 숨을 찡하네 무릎 핑도네 한 번쯤은 오늘 사랑인데 나는 왜 이럴까 정말로 나는 왜 이럴까 정말로 앵콜이에요? 아유 우리 설가인이 팬클럽은 이렇게 매너가 좋아요. 박수 한번 해주세요. 네 우리 박지현씨 팬도 많이 사랑해주세요 우리 후배들. 근데 제가 청송군하고 인연이 된 거는 몇 년 전에 우리 부모님 보내드리고 우리 어르신 수치는 이동 목욕 차량을 제가 청송군에 기부를 했어요. 그랬더니 우리 군수님께서 잊지 않으시고 매년 불러주셔서 감사합니다. 네 항상 일 열심히 해서 조만간 세탁차를 또 가지고 오겠습니다. 남들이 그래요. 예 현숙씨 왜 이렇게 안 변하고 피부도 예뻐. 그거는 청송사과를 늘 보내주셔서 또 제가 사먹기도 구해서 먹기도 해요. 그래서 이렇게 항상 곱답니다. 그쵸? 고맙습니다. 네 아무튼 즐거운 시간 되시고요. 열심히 해서 각 지역마다 제가 목욕차 우리 부모 없는 자식이 어디 있어요. 그쵸? 청송군은 효자 현아가 정말 부모님을 공경해요. 그래서 감사합니다. 사랑합니다. 청송군 사랑합니다. 네네네 우리 청송 사과를 많이 드셔야지만 현숙이가 다음에 또 올 수 있습니다. 고맙습니다. 감사합니다. 네 고맙습니다. 이번에는 이렇게 좋은 날 그죠? 플라워를 해야 되겠죠? 그쵸? 남들이 그래 저는 안 그러는데 안녕하세요 교훈이가 뭔 소리야 밀나 그때 저기 저 신촌에 가면 약수로물로 하는 닭백숙도 너무 맛있어요. 청송에 주황산도 있지만 공기 좋고 맛있는 사과도 다 복받았어요. 그쵸? 여러분 정말 여행 즐겁죠? 가을 여행 그쵸? 사랑합니다.
다 행복하세요. 아셨죠? 훌라훌라 춤추는 템버를 부르겠습니다. 네, 손 번쩍 들어보세요. 반짝반짝 저쪽에 반짝반짝. 와, 좋아요. 아주 좋아요. 멋있어요. 더 따라서. 행복하다. 좋아요. 네, 지연이 팬더, 아기 팬더. 네, 고맙습니다. 보냈어요. 전부 붙은 대로 먼저. 네. 이쪽도. 훌라, 훌라, 훌라. 훌라, 춤을 춘다. 한번 더. 훌라, 훌라, 훌라. 훌라, 춤을 춘다. 큰 머리. 오늘 밤도. 머리 안녕하세요. 떠나간 사람 18번이 생각나. 노래방에 나를 달고 탬버린을 흔들고 불러보는 이 노래는 그 사람 18번 우리가 춤에 노래하는 춤추는 탬버린 일반인가 더러 춤추는 탬버린 올려보는 이 노래는 이 사랑의 발성 우리가 춤에 노래하는 춤추는 탬버린 훌라훌라 일반인가 더러 춤추는 탬버린 즐거운 시간 되시고요. 군수님, 의원님, 시민 여러분 감사합니다. 조심해서 가세요. 내년에 또 뵙겠습니다. 사랑합니다. 큰 박수 부탁드리겠습니다.